สบายดี สบายดีและสวัสดีพ่อแม่พี่น้องเอฟซีกันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว หากะมาฮอด มาแต่เซโน โดย ไปเฮ็ดเฮือนครัวให้แม่ยังบ่ทันแล้ว เลยเอากระสอบปูนมาให้พ่อเฒ่า บ่ฮู้ว่าพ่อเฒ่าเพิ่นกองฟืนแล้วแล้วบ่ พ่อเฒ่าคูณกับแม่เฒ่าแก้ว นี่ ปะโต มาบัดนี้ เริ่มสิได้แล้วเนาะแม่เฒ่า โอ้ ได้ทั้งตูบทั้งอัน ได้เตียง ผ้ากระจาด สังกะสี อ๋อ ใบแป้นก็มี สังกะสีก็มี เออ ครบหมด มื้อใดเพิ่นเฮ็ด มื้ออื่น มื้ออื่น โอ้ พอดีผัก เฮ็ดซอยแล้วมื้ออื่น จับซอย ผักบ่ แม่น สบายดีพ่อเฒ่าแม่เฒ่า สบายดี ได้หยังกินแลง บ่มีละ ยังบ่มีเลย เออ เอาหอย หอยมาหั่นแหละ หอย หอยมาต้ม เออ ต้มจำแจ่ว เก็บมาแล้วหั่น ต้มจำแจ่ว ต้มจำแจ่ว หากะฮ้อน อ้าว แล้วเลยเนาะ แล้วแล้ว เออ เออ ไว ใส่ปะมาแล้ว โอ้ กับเฒ่าแก้วกับเอียงกับมาซอย ข้อยว่าแต่เช้าผัดว่ามันซอย ผู้นั้นกับผู้นี้มาซอย ดีแล้วแม่เฒ่าเอ้ย จังหวะ ซอยเหือซอยแฮง โอ้ย หอมข้าวเด้เนาะ ข้าวใหม่หอม บ่ได้ใส่เบ็ดบ่แม่เฒ่า พ่อเฒ่า ใส่ ไปยามเลยบ่ โอ้ย ยามแล้ว ยามบ่ดี โอ้ ดีแล้ว ปลุกอยู่หั่นเลยเลยเนาะ วางเตียง หรือว่ายับออกมา ยับมาพี้แหละ ยับมาก็ไปวางซื่อๆนะ ยับมาหม่องเดิ่นพี้เนาะ เพื่อรถไถแล่นเขาเนาะ เพื่อรถไถแล่นจอด ก็ได้แนมเห็น พ่อเฒ่าไปสร้างโคมบ่ โอ้ย ท่านไปเอาเฮ้ย โอ้ อยู่ในหั่นบ่ เออ โอ้ โคมพ่อเฒ่านะฮะ ในซากโทรศัพท์บ่มีนั่นมัน บ่มีสายมันจักสาย เอ้า คือว่าเฮาเอาหัวให้เลยมื้อน่ะ หัวก็ถือแต่ตัวนั้น เอาหัวใส่สาก บางคนนั่นโทรศัพท์บ่ถือเด้อ มันหูน้อย เออ ตัวหูน้อย เออ เฮาบ่มีพ่อเฒ่า เจ้าว่าจะเอาไว้ใส่ จะเบิ่งตามถุงหั่น เอ้า ก็เดียวตัวเจ้าสากแบตหั่น ตัวเป็นกล่องหั่น จะได้จะว่าปะอยู่ เมื่อเฮือนพุ่นล่ะ อ๋อ เจ้าว่าปะอยู่บักถุง เดี๋ยวปะอยู่พุ่นจัก ถามเขาก่อน ไวอีหลีเนาะ อ๋อ สาวแก้วเพิ่นก็มาซอย มาซอย เออ เพิ่นมาถ่ายคลิปนำเนาะ เออ มันจะเฮ็ดผ้ามาให้ครับ ครับคืน หอมได้ข้าวใหม่ อยู่เสาเฮือน แม่เฒ่าเพิ่นเมือบ่แม่เฒ่านะ เมือคู่มื้อเลยแม่เฒ่าเนาะ ยังทันได้มาได้ มา มาแล้ว เพิ่นสิไปเอา เพิ่นว่าไปหาฟืนมื้อนี้ฮะ ไปหาฟืน ไปกับไผ ไปผู้เดียวลาว เอาแล้ว ลาวว่ามื้ออื่นบ่ได้มาได้ ไปหาฟืนได้ลาวอะ หาฟืนน่ะมันนั่นแหละ ฮักเบาทูนเบาว่า เบาพามีเพิ่นว่า ชูเจ้ายังสิซ้ำสิเอา โอ้ เพิ่นให้คนเนาะ ได้เงินบักถุงนะ โอ้ เขาบุกเบิกเด้ ต้องๆ มาแล้วก็เขาจูดพุ่นแล้ว สิเอา อ๋อ โอ้ ไปเอาแล้วเขาจูดคัดกุกทัด โอ้ เรียงงามเนาะพ่อเฒ่า เรียงแน่นดี มือหักคดนะไปเบิ่ง บ่เป็นหยัง ไปเบิ่ง มันเรียงแน่น ขยะมัน ขยะมันคดขยะ มัน คดขยะมันยังละไม้ดอก นี่ เครื่องอุปกรณ์ครบหมดเนาะ มีแต่มื้ออื่นแม่นบ่ มื้ออื่นเขา พอดีเลยมื้ออื่นหยุด มื้ออื่นวันศีล วันศีลเพ็งมื้ออื่น เพ็งบ่มื้อ เพ็งเหรอ หยุด บ่ได้เมือ เพราะเมียเฮาไปเฮ็ดของกินซอยอันนั้น ซอยญาติ อยู่ไสน่ะ อยู่ในเมือง ฮักแพงกันน่ะ ได้อยู่นี่ ได้ก็มื้อเช้าอุ่นนะ เขาเฮ็ดเพียงจังไปซอยหั่น เขาสิขึ้นเฮือนติ เพิ่นหาแหน่ไปซอย หมู่ป้า หมู่ป้านะ อันน่ะไว้หั่นแหละ รถนั่น รถนั่นบอกเอาไว้ เออ เป็นมาแล้วก่อน เอาเนาะ เออ มันเอามา เอามาให้ไผ เอาให้สาวน้อยคืน เอารถมาปล่อยไป เอารถจะไป ซื้อน้ำมันใช้ ข้อยช่องกะ เอารถไปมันนี่ พู้น พายกระเป๋ามาแล้วบัดนี้ เบิ่งพื้นมาบัดนี้ ผู้นั้นผู้นี้อยากซอยดอก กองฟืนทั้งซอยขวัดทั้งซอยอัน กองปื๊ดแต่คนซอยเนาะ ป้าเฒ่า คนซอยคราวเดียวแล้วปึ๊ด นั่นแล้วปึ๊ดแล้วปึ๊ด พอแล้วบ่ไม้นะ เดี๋ยว พอแล้วเนาะ จะเลี้ยงส่ำนั้นแหละ พอแล้ว มันสูงแล้วนี่ มันสูงนะ ยังสิเอาตัวนี้ใช้อีกค่ะ ยังจะเอาตัดไม้มาเลย ใส่ปังพี่ ตัดจูดมันไม้ เออ เอานี่นะ เสาเก่า มันพามือมันไหม้วับวับ สูงกว่าหากอนเท่าไหร่นี่เนาะ สูงกว่าหากอนเท่าเนาะ ยังไปเอาขี้เลื่อยอีก เอาขี้เลื่อยอันอยู่บ่อนนั้นตูบสมบัติบ่ เออ สมบัติ เออ ให้จะซาให้ อ๋อ โอ้ บางใหญ่ ใส่หัวมัน บ่พอก็ไปเอาอยู่หั่นเนาะ เออ บ่พอก็ไปเอาอยู่หั่น บ่พอแล้ว มันเป็นสองเตาแล้ว เตานั้นแรกผม อ๋อ แม่ให้คนนั้นแรก ไปใส่เด้ บ่ได้เงินเลยนะ โอ้ สายตาโหด โอ้ คักกะลี สายตาโหด คือว่าหลายบัดนี้ แนมเบิ่งเนาะ หลายกว่า วันนี้ หลายได้รถ เออ หลาย พอซื้อแล้วก็หลาย พอซื้อจนสุดเนาะ คือว่าหลายแน่บัดนี้ หลายแล้ว รถมันรถกวาดมันกว้างนะ มารถไม่ดีนะ ไม่ดีนะ รถไม่ดีอะ มันติดแบบนี้ เออ ผู้ ของสาวน้อย ให้มันเทาะบ่อนพวกอันนั้นพอแล้วเหรอ พวกยมพอแล้ว เออ บ่อนนั้นแล้วบ่อน เออ แล้วก็สิไปต้นหมากยมพอแล้ว หลายอยู่เนาะ ผมมันเฮ็ดมานั่น ไม้น้อยมันอยู่หลุมนั่นน่ะ มันบ่แจ๊กมันก็ โอ้ หลายเนาะ รถเนาะ สวดรถเนาะ โอ้ เย็นได้มื้อนี้พ่อเฒ่าเอ้ย เย็นหนาว มื้อนี้อยากหนาวหนาว มาไวก็บ่ไวเลย จน 5 โมงเลย 5 โมง มื้อนี้หนาว มื้อนี้ค่ะ บ่ไหวแล้ว 5 โมงแล้ว แล้วก็ไปอาบ เอ้า ก็จักสิกินแลงกับหยัง บ่จักแนวกิน สิลวกผักก็แล้ว เก็บผักมาแต่เซโน ลวกผักจ้ำแจ่ว ตำแจ่วลวกผัก แกงซดน้ำละลาก็คือว่าแซ่บ มันขายแล้วมันเนาะ โอ้ย ขายแล้ว ล้างแล้วก็ตำแจ่วปลาแดกก็จ้ำเลย นั่นแหละ เนี่ยเฒ่า เป็นหวัดเลย พ่อเฒ่าก็เป็นหวัด อากาศเปลี่ยน ไผกัน ไผก็เป็นหวัดคือกัน สองโต นี่เมื่อวาน ปลาดุกฮะ โอ้ย ได้แล้ว แน่ ป่นแล้วแหละ หน่อไม้ส้มก็มีบ่ หน่อไม้ส้ม ก็แล้วล่ะ บ่ได้เฮ็ดหน่อไม้ส้มเนาะ นำแม่เฒ่าอะมีอยู่ จักลาวเฮ็ดหรือบ่ แม่ เอาไปเย็นสบายปลาคอนะฮะ ปลาดุกนะ หมดแล้ว ยายกะปูนี่เอาเบ็ดไปใส่นี่ เออ ใส่โลดพ่อเฒ่า ปาดเอาหน่อยหนึ่ง ปาดเอาซี้นมันหน่อยหนึ่งอะนะ โอ้ย ปลาคอ ต้มใส่อันนี้นะ โอ้ เนียนนะเด้ แต่บักแปบก็มี โอ้โห โอ้ บ่มีนี่นะ มื้อหันซื้อ เนียนบักแปบ แซ่บ หวานมื้อซื้อนั่นนะ เนียนละละก็แซ่บอะไร แซ่บแล้ว ตำบักเผ็ด ตำหยังใส่แล้วก็ แซ่บได้ เนียนละละบ่ได้มีหยัง ไปแล้วสิเก็บมาให้อีก เออ แม่เฮาปลูกอยู่เซโน ปลูกบ่ได้ตายเลย บัก หมากแป๊บจะได้ปีหน้าปงขึ้นมา ซ้ำนี่ก็เสพได้บ่เนาะ ปีหน้าปงขึ้นมา ได้ ได้บ่เนาะ ได้ ได้ มันบ่ได้ตายได้ ตายแล้วก็มันปงขึ้นมาได้ แล้วนี่ก็เสพ เสียบได้ มาแต่หาฟืนก็กินยังได้เบิ่ง โอ้ หมากแป๊บมีว่ะ ต้มเนียนกิน เออ เนียนกินก็แล้วแหละ เสร็จเฉย ตำแจ่วกินกับแจ่วก็ได้ เออ เนาะ กินดิบโลด กินดิบก็ได้ กินดิบเลยแล้วเฮากินกับแจ่ว เออ บางคนก็ต้ม เฮาเพิ่นมักดิบ มันกรอบ มันหยัง มันมัน ตัวมันอ่อน เฮากินดิบได้แม่เฒ่า โอ้ เออ มาต้มคักซะแล้วต้ม ต้มเนียนก็แซ่บคือมะเขือเนาะ แซ่บกว่ามะเขืออีก แซ่บกว่ามะเขือข่อยฮะ แซ่บกว่ามะเขือได้ กินแล้ว เนียนก็ใส่ปลาดุกก็แล้ว ต้มใส่เนียน ใส่ปลาดุก ได้แล้ว ได้แนวกินแหละ นั่งไปนั่งมามันได้แนวกิน เออ ได้กิน บ่เห็นเด้ เอาเบิ่ง เอามาให้แต่มื้อนั้นเหรอวะ ยัง เออ ยังอยู่ เจ้าให้วานนี่เด้ วานนี่บ่ เออ เอามา หมดเลย เสียมาอีก มื้อหั้นเด้ กินมื้อซืนน่ะเด้ มื้ออื่นเขาก็พักเด้ มื้ออื่นก็สิมาเฮ็ดตูบซอยอยู่ มาจับมาบายนั่นบายนี่ซอย เบิ่งนำเขา เขาพาเฮ็ด เฮาก็เฮ็ดนำ พอได้ซอย จับนั่นจับนี่ โอ้ งามเลยเนาะ พ่อเฒ่า สามอัน สามเตียง หน่วยหนึ่ง 300,000 หน่วยหนึ่งนะ เออ หน่วยหนึ่ง โอ้ สามหน่วย สามหน่วย 900,000 เห็นแต่ในคลิปพู้นแหล้ว พ่อเฒ่าได้เตียงแล้วว่ะ อยู่เซโน เฮาก็เบิ่งอยู่ ติดตาม เขาพามีเขาลงแล้ว ไปแล้ว ไม้นี่ก็มีแล้ว มื้ออื่นเขาก็เอาไม้สังไพรแล้วมาแหนบเนาะ ใช่ ให้เมียบักทงไปซื้อให้ มาแหนบ ไปซื้อให้แม่ มันก็ซื้อให้นะ ซื้อนะ เออ ซื้อในโรงงานนี่แหละ มื้อซืนน่ะก็ว่า โอ้ย บ่ได้กินหยัง คือได้ เจ้าก็อย่าปะโล่งหลาย เสื่องๆ นี่ ย่านเขาเอานั่นเอานี่ใส่ น้ำมันน่า เอา เจ้าสิไปปะแล้วนั่น คนกายไปกายมามันบ่ได้จักเด้ หั่นบ่ เจ้าก็มาไว้ในเสื่องๆ แหน่จังน้อย เออ ย่านในเฮาเสิ ย่านเนาะ จังนั้นเพิ่นว่า ปะ บ่ได้ เออ ก็ปะมันมื้อนี้แหละ ย่านเขาปนยังใส่บ่ โอ้ย เอาบ่ได้ละคนเนาะ ผู้ใจ คนน่ะ บ่งามก็มี ย่านแม่เฒ่าเอ้ย เก็บไว้เสื่องไว้แน่ บางเทื่อไปเบิดผู้นั้นผู้นี้ กายไปกายมา เอ้า ผู้เขาบ่หวังดี บ่แม่นแต่สองเฒ่าแล้วไผก็กิน แม่น เฮาก็เสื่องไว้จักหน่อย ให้มันเอาเข้าอันชิดๆ ปลาหน่อยหนึ่งนะ บาดเฮาจะกินเฮาก็ยกออกมา กังเว้นนะเนาะ ย่านได้แม่เฒ่าเอ้ย เชื่อบ่ได้เด้อคนน่ะ โอ้ย อย่าพูด อย่าเมาใส่อยู่ โอ้ย อันตรายแล้ว บัดนี้เพราะว่ามีแต่ว่าเฮ็ดเวียก เฮ็ดเวียกเมื่อย บัดกินน้ำอันนี้เพิ่นว่าแฮงเมื่อย เป็นนั่นเป็นนี่พะยากแล้ว มีแต่คนตายคนหนึ่งน่ะอยู่บ้านเวียง ว่า โอ้ย อยากกินน้ำเย็นน่ะล่ะวะ เฮ็ดผักกระตูโค้งวัดเด้อดี วัดบ้านเวียงดี โดย แล้วก็เฮ็ด อยากกินน้ำ อ่ะ อยากกินแม่หั่นน่ะ อันน้ำเย็นหั่นวะ กินแล้วก็แขนตึก แล้วก็โซเลย แล้วก็ โอ้ย ตายเลย นั่นแหละ เขาใส่ยาบ่ ข้อยคิดนะ เฮาบ่อยากเชื่อปานใดเด้ แล้วว่ากระเพาะว่ายังเจ็บในท้องในใส่ไปสิได้ก็บ่ดี ไปมาตายซะแล้วก็ โอ้ มื้อเดียวแล้วเลยเนาะ มื้ออื่นก็เฮ็ดตูบมาเขาแล้วมื้ออื่นเนาะ จับนั่นจับนี่ซอยเพิ่นเนาะ เฮามักกินนะนี่ เนียนก็แซ่บ เฮากินดิบ จ้ำแจ่ว ตำแจ่วมะกอก เฮาก็จ้ำกิน จ้ำข้าวใส่แล้วก็บาย แล้วก็กัด เออ แล้ว แล้วไป โต๊ะนำเอา มื้อนี้หาเย็นแฮงมื้อนี้ ทั้งเย็นทั้งลม ลมทั้งเย็น เอ้ย เอากระสอบมาให้แม่เฒ่า เออ ขอบใจ เออ เอาแม่เฒ่า เออ กระสอบ แล้วจังเอาอีก เออ ทานมือดัง ชุดนะให้สาวน้อย ชุดนี้ให้แม่เฒ่า ก่อน อันโนโตหาวมัน เออ ปลูกนำมื้อนี้ก็ได้นะ ในหัวในหยังข้าง ๆ มันตาย ตายแล้วปีหน้าปลูกขึ้นอีกแล้วก็ ปลูกบ่อนเจ้ามา ไม่เฒ่านำหั่นเนาะ โดย เป็นแล้วก็อยากกิน ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าแก้ว พ่อเฒ่าคูณเด้อ พ่อแม่พี่น้อง เอากระสอบมาให้พอได้เพิ่นใส่ถ่าน โดยมาฮอดนี้บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซีทุกท่าน ที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซีทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสแคล้วคลาดปลอดภัย ฝากพ่อๆ แม่ๆ พี่ๆ น้าๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์แหน่เด้อ อย่าลืมกดกระดิ่ง เพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็สิขอตัวลาพ่อแม่พี่น้องไปก่อน มันหนาว เมืออาบน้ำอาบในพักผ่อนก่อนแม่เฒ่าเอ้ย อยู่ดีมีแฮง เจ้าก็สิไปอาบน้ำนั่นบ่ เออ ไปอาบน้ำ สบายดีเด้อแม่เฒ่าเด้อ พ่อเฒ่าสบายดี เอา ได้แนวกินเลย ได้หมากแปบกับปลาดุก หมากแปบแล้วเด้ มื้อคืนน่ะก็บ่ได้กินหยัง ขึ้นมา เออ หมากแปบนี่แล้วก็ต้มหมากขะนิง โดย โดย ฮะ บ่เนาะ อันนี้เสาเพิ่น โอ้ ให้เป่าพร้อมบาดเดียว ผมบ่เข้าใจ โดย เอาไว้ใส่พ่อเฒ่าเอ้ย ไปอาบน้ำก่อน เฮากะเย็นแฮงอีหลี ตำแจ่วลวกผักเขาแหละมื้อนี้กะ บ่ เอาไว้กินโลด บ่ เอาไว้กินโลดแม่เฒ่า